자, 오늘 소개해드릴 매물은 지금 현재 많은 호재로 인해서 많이 찾는 지역 중에 하나, 경기 광주의 대장 지역인 삼동의 일반 빌라가 아니라 복층 빌라임에도 불구하고 2억 초반대로 나와 있는 매물이 나와서 촬영을 하려고 지금 나와 있습니다. 삼동역 같은 경우는 경강선이 연결되어 있기 때문에 판교까지도 10분에서 15분 거리로 대중교통 이용하셔가지고 출퇴근이 충분히 가능하고요. 추후에는 위례 3동선 그리고 수서 3동선까지 연결되기 때문에 위례 중앙역을 환승해서 신살까지도 갈 수가 있고, 또한 수서와 3동선, 수서와 경기 광주를 잇는다고 발표는 했지만 사업성이 조금 안 나와서 삼동역으로 연장이 될 가능성이 높다고 합니다. 제4차 국가철도망 개발 내용에 포함된 내용으로 사업성에 따라서 조금 바뀔 수는 있지만 해당 기조로 준비될 예정이며 2030년까지 진행될 예정이라 향후 5년에서 6년 안에는 여러 가지 바뀔 것이 예상이 되고 있습니다. 이런 호재가 많은 지역임에도 불구하고 오늘 소개해드릴 삼동에 위치한 복층 빌라 매매가는 현재 2억 2천만 원이고요. 옵션 같은 경우는 풀옵션을 다 드리고 나간다고 하니까 이 자세한 내용은 내부에 들어가서 말씀드리도록 하겠습니다. 해당 단지는 총 5개 동으로 이루어져 있고요. 지금 보시게 되면은 지상에 차량이 없습니다. 그 이유는 아래층으로 내려가게 되면은 세 해당 차량 2대를 세울 수 있는 지하 주차 공간과 차단기 그리고 경비실까지 마련이 되어 있습니다. 또한 지상으로도 그냥 올라갈 수가 없고 해당 단지로 들어오려면은 총 문은 정문과 후문으로 되어 있고 다 비밀번호를 다 누르고 들어오셔야 하기 때문에 외부에서는 출입이 불가한 또 세대이기도 합니다. 5개 동에서 가장 로얄동인 102동이 지금 나와서 소개를 도와드리는 거고요. 1년 전에도 해당 매물이 2번 나왔다가 3억 가까운 금액으로 기준층이 나갔지만 오늘 소개해드릴 매물은 복층 다락방 세대임에도 불구하고 2억 초반으로 나와 있습니다. 실입주 금액은 저희 부동산 특성상 1금융권 4%에서 5%대로 전액대출이 가능하고요. 자, 오늘 소개해드릴 전액대출 가능한 복층 빌라입니다. 하부는 벽돌 마감, 상부는 스타코로 마감이 되어 있고요. 앞쪽으로는 조그만한 공간이 있기 때문에 아이들이 충분히 집 앞에서 뛰어놀 수 있는 공간까지도 마련되어 있습니다. 그리고 단지에서 지금 내부로 들어가실 때도 자전거나 휠체어 타고 편안하게 들어갈 수 있게끔 이렇게 되어 있고요. 자, 그러면은 내부로 들어가서 엘리베이터 타고 4층 오늘 소개해드릴 저렴한 복층 빌라 꼼꼼하게 한번 살펴보도록 하겠습니다. 그리고 지하 주차장에도 엘리베이터가 설치가 되어 있어가지고 편안하게 세대까지 올라가실 수가 있습니다. 자, 오늘 소개해드릴 삼동 굉장히 저렴한 복층 빌라 내부로 들어왔습니다. 복층 구조이고 방 개수는 총 3개이고요. 해당 세대는 좀 특이하게도 외부에 테라스가 있습니다. 그래서 지금 공동쪽으로 나가가지고 테라스 공간도 좀 보여드릴게요. 테라스는 제 엘리베이터가 4층까지 올라오신 다음에 한 층만 올라가시게 되면 넓은 테라스 공간이 마련되어 있습니다. 현재는 4층 아무도 사용하지 않고 있기 때문에 현재 지금 보이시는 공간 유용하게 쓰실 분들은 굉장히 좋으실 것 같습니다. 테라스 공간 굉장히 넓기 때문에 조그만한 벤치라든지 티타임 할 수 있는 그런 공간입니다. 조망권 또한 보시다시피 빌라는 있지만 앞쪽으로는 수조망권과 나무들로 이렇게 조망권 훌륭하게 되어 있습니다. 자, 구조 같은 경우는 아래층에 거실과 주방 그리고 방 3칸으로 마련되어 있고 위층에 복층, 조그마한 복층이 있고 공동으로 사용할 수 있는 테라스도 있고 복층이 올라가게 되면 조그마한 테라스까지도 마련되어 있습니다. 자, 거실 공간입니다. 거실 기준으로 좌우측 방이 배열이 되어 있는 판상형 구조이고요. 그리고 개방형 복층답게 층고가 굉장히 높게 나와 있기 때문에 타운하우스처럼 약간 좀 개방감 높은 거 좋아하시면 좋아하실 것 같습니다. 소파 자리와 TV 자리까지도 충분한 공간 마련되어 있고 에어컨이라든지 TV, 소파 등등 영상에 나오는 대부분의 가구나 가전을 놓고 가신다고 하시니까요. 필요하시면 계약하기 전에 말씀만 해주시면 요 해당 부분 다 옵션 드린다고 합니다. 자, 거실 조망권입니다. 아까 전에 공동 테라스에서 봤던 동일한 조망권입니다. 자, 주방 공간도 한번 살펴보도록 하겠습니다. 주방 같은 경우는 지금 길쭉한 형태로 나와 있고요.
오른쪽으로는 앤틱 느낌의 상하부장 화이트 톤으로 되어 있습니다. 왼쪽에는 양무현 냉장고 2대로 놓을 수 있는 냉장고 장 자리 배치되어 있고, 해당 냉장고는 구입하신 지 지금 몇 개월 안 되셨지만 이것도 놓고 가신다고 하십니다. 다용도실입니다. 다용도실에는 딱 건조기와 세탁기 그냥 트윈으로 딱 놓을 수 있는 공간만 마련되어 있고요. 자, 그러면은 아래층 방 3칸과 욕실 2개 빠르게 살펴보시고 복층 올라가 보도록 하겠습니다. 중간방입니다. 중간방 크기도 충분한 공간 확보가 되어 있고요. 이 오른쪽에 있는 건조기, 지금 비닐도 뜯지 않은 건조기 놓고 가신다고 하시니까 이 점 참고하시면 좋을 것 같습니다. 가장 큰 방 안방입니다. 안방 지금 침대가 라지 킹 사이즈가 있음에도 불구하고 바닥 공간 한번 확인해 보도록 하겠습니다. 욕실 개수는 총 2개이고요. 안방에 보조 욕실 하나, 그리고 거실에 메인 욕실 하나로 배치되어 있습니다. 현관 쪽에 배치되어 있는 메인 욕실과 작은 방 살펴보도록 할게요. 메인 욕실에는 왼쪽에 종종 즐길 수 있는 욕조까지 담아져 있고요. 오른쪽으로는 현재 옷방으로 사용하고 있는 작은 방 배치되어 있습니다. 지금 옷장이 지금 가득히 있지만 여기 지금 어린 자녀가 충분히 거주가 가능한 작은 방입니다. 오늘 소개해드리는 삼동역과 아주 가까운 복층 빌라 같은 경우는 복층 공간이 넓지는 않습니다. 하지만 복층 올라가서 테라스와 복층 공간 살펴보도록 하겠습니다. 복층으로 올라오게 되면은 철제와 유리로 마감이 되어 있는 파티션과 함께 안락한 지금 복층 다락방 공간이 이렇게 마련되어 있기 때문에 혹시 어린 자녀가 있으신 분들은 놀이방으로 쓰시기 딱 좋을 것 같습니다. 자, 테라스 같은 경우는 바로 앞쪽에 티타임 정도 할 수 있는 조그만한 발코니 테라스가 마련되어 있고요. 이 발코니 테라스 앞쪽으로는 이쁜 단지가 보이는 조망권으로 이렇게 참고하시면 될 것 같습니다. 자, 오늘 소개해드릴 경기도 광주에서 가장 대장 지역인 삼동에 위치한 아주 저렴한 삼동빌라 살펴보았는데요. 추가적으로 궁금하신 사항이 있으신 분들은 오른쪽 상단 하우스 파트너 부동산으로 문의 주시면 친절한 상담과 내방 도와드리겠습니다. 지금까지 영상 시청 감사하고요. 다음에 더욱더 유익한 영상과 매물로 보답하도록 하겠습니다. 감사합니다.